자, 볼게. 25년 고1 3월 5일 44번 질문에서. 내용 어렵지? 자, 대열 다음에 비동사가 나오면 주어는 뒤에 나와. 그래서 뭐뭐가 있다라는 존재를 강조하는 유도부사를 쓰였고. 자, 뭐가 있대? 강렬한 활동이 있대. 어디에 있어서? 어떠한 영역에 있어서. 이런 식의 문장 끝났고 이런 식의 뭐뭐가 있다. 자, 어떤 영역에 있어서 강렬한 활동이 있대. 강력한 활동이 있고. 어떤 영역? 연관된. 자, associated가 뭐로 쓰였어? 뒤에서 앞에 명사 꾸며주는 과거분사 PP로 쓰였지. 자, 어떤 영역과 관련된 강렬한 활동이 있대. 연관된. 자, 여기 이제 여기 우리 발음과 그 다음에 자, 여기 with 뒤에를 받는 병렬부자. 자, 여기까지. 그래서 with A and B로 보면 편하다. 자, 명사와 부명사가 나왔지. 그러면 발음과 그 다음에 발화된 말로 나온 반응의 소리를 듣는 것과 관련된 영역에 있어서 강렬한 활동이 있다면 이게 뭔 말일까? 말하는 반응을 듣는 것과 소리를 그리고 그 발음과 연관된 영역에서 활동이 일어난다는 거죠. 그래서 우리가 이 지문을 보면 뇌가 있는데 우리가 말로 이렇게 했을 때 발음과 이 말로 나오는 소리를 듣는 것과 연관된 활동이 있으면 여기서 자극이 일어나는 뜻이야. 뇌에서. 자, 일단 쉼표 다음에 위치 나왔다. 관계대명사 계속적 문법이고 접속사 플러스 대명사 쓰는데 여기서는 대명사가 it이야. 이 it은 짜증나게도 앞문장을 말해. 자, 이거 시험에서 요거 말하는 게 그냥 앞문장이야. 그리고 그 발음과 발화된 반응의 소리를 듣는 것과 연관된 영역에 강렬한 활동이 있다는 것은 되는 거야. 그것은 강화시킨대. 뭐를 강화시킨대? 연결되어 있는 바로 어디를? 구조를 강화시킨대. 어디와 연결되는 구조? 너의 뇌세포와 연결되어 있는. 자, 이게 발음이 들어가는 거야. 자, A. 발음이 들어가고 B. 말화된 그러한 소리를 들으면 너가 뭐가 된다? 여기의 영역에 뭐가 된다? 강렬한 활동이 생기고. 자, 이 활동은 뭐를 한다? 너의 두뇌력, 두뇌 힘, 좀 더 나은 두뇌 힘에 있어서 이 뇌세포가 뭐가 된대? 강화된다는 거지. 뭐를 강화시킨대? 두뇌력이 있는 뇌세포. 하지만 뭐야? 말했을 때 그걸 들으면 머리가 좋아진다 라는 뜻이 되는 거지. 오케이.